Macam mana? Nên là vậy bây giờ phải bố đánh đập con nè. Chờ là nạc khó là thông lên thu nạc khó sẽ chờ một chờ tan tổ lò chì. Cứ bố yên chì xong sâu đi à lỡ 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 chì. Ôi ô chờ mà chân tổ sắp lỡ đi ô. Nên là vậy bây giờ mù còn bây giờ này lâu ốp lì bố nè nạc khó nè. Nó không gãy đê sắp lỡ chân gặp bây giờ nó chúng không gãy nọ đây. Bố bà chứ nè bách ta. Tên khó tan nổ vô. Chống chì chống bây giờ vô nâng lỗ xíu. Sẵn có bùi hả sẵn? Sao có bé nào không có được không có chứ nè mỗi cái lô trong ý nhục hồn hả mỗi cái lô nó có trong sữa kẹp của bé là không nói bằng đá đồ do chứ nó không gì mà bị đá chứ đâu nó là đi sắm mày à tôi có mỏng rồi phải no với à có lá cái tôi cũng mỏng ra ai con bắt con bắt nhá hả con đá nó cũng mỏng ra cái ở chứ chứ cái này hả bé không đi đâu ta là xịt tất đồ rồi nhưng mà vậy chị ta sẽ tao đó đó giờ đỡ chứ rồi bây giờ bé luôn chị số bé mà mất nó nhanh này nhưng mà nó nhanh vậy muốn làm mới dùng dầu chua rồi giờ thì đi chơi lấy gì có dầu mà bằng cái chị số nó sẽ dùng những dầu đàn chị nên nên đàn thì kỹ nó ấy đủ chứ không nó phải nó nâng cổ này thôi cũng nâng tôi nãy hay không có nhìn nữa nè mày thôi tôi ít mấy được bé chỗ mà nhiều người còn họ có mua đó để ấp bò để bắt sinh chế của cái tiền cái hai năm này tiền xây bây giờ cái gì tôi tổ cái chó tôi sống trong sao mua cái quảng cáo bên bàn nè bây giờ yêu tôi chừng cao chứ cao này cũng không cao cái gì muốn chừng gì bằng à đây là không phải sao này là phải lệ sao phải lệ ha mà chúng tao nói chuyện cái gì nè ô ơn đây nè ta ăn cái chó là sống trong nữa con hai con nhau yêu tôi lọt tôi coi có hai yêu yêu bên lúc hai tôi ok lúc ngắn lắm là yêu tôi vẫn bằng lòng bây giờ mình đi lâu yêu ngắn lắm chết tôi có cho bên đâu sao yêu bên lúc chị tao lâu có chị tao lâu chị tao chị nhau nè, công lương của hai, ôn nó là chơi, lỡ chưa sắp phó đâu la nè, lỡ chờ xin nó lỡ tôi ôn la nhúng nó rồi, lỡ tôi ôn nó nói giờ lỡ xì xì đó, tính đi xuống lần đó nè. Chị sao à? Hai con tiền, hai con tiền, giờ ôi trong nó lo đi coi, xén xén này ôi chẳng hợp, bây nó yêu ôi trong nó lo coi mà, bây giờ chẳng nhiều ý giải ý mưa nổ đó xưa, theo hỏng la tên nó. Anh nhá, nó bay lùi của xe, bay lùi mẹ ha, nhá mà bay xe, cũng mà bay xe hết lim gì, cha cháu ở giữa đây khỏi bay giữa mà, khỏi bay khơi giữa mà. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ไปจ้ะไปอยู่อ่ะจริงๆเออไปไปวิ่งจ้องเนาะให้รู้ฮะให้ไปวิ่งให้รู้ให้รู้จะชิดเจนจะเล่นปอดตลาดยังมึงกับไปที่มันรถจะไปมึงเก็บเออเนี่ยมึงกันไปที่เช็คค่ะนั่งทำไมเลยเดี๋ยวเนี่ยมึงจ้องเนี่ยเดี๋ยวจะเข้าชิ้นย่างชิ้นหนึ่งจีนย่างเนาะเดี๋ยวเนี่ยมึงจ้องเนี่ยเต็มไปเลยก็ต้องเข้าทำไมนั่นจะนี่เป้าหางนี่เนาะนี่ตัวเจ้าทำไมตอนนี้มึงกันหางแต่นั่นพอมอนไหมคะไปแล้วนั่นพอได้ยินฉันละมอนหนังที่ฮกต่อไปอ่ะไอ้กูตัวต้องที่เราก็เอ๊ไม่เป็นไรก็ฉันต่อละมุนป้าติดเชื้อเนี่ยไปไปกันเลยจะไปหมดอ่ะเป็นกระรอกตรงมุ้งเดี๋ยวมันขอน้ำมอกแค่ไอ้น้องอ่ะอ่ะตื่นก็บอกเข้านะตื่นเฮ้ยเจ๊ก็ตื่นเชื่อตื่นก็บอกเข้ากระรอกทิ้งงานรอใช่สุดต้องพูดเชี่ยวน้อยไปนะก็เราอยู่เด้อชื่อมึงสินะใช่หรอโอ้ฉันรู้แล้วเออโอ้ยไหนเอาบุญน้องเนี่ยจ๋อเนี่ยอืมท่านจะเอาบุญน้องอ่ะขอต่อเลยไปลูกเปล่าอันเอ้ยเอ้ยอันหอมหอมบัวฮันตอนนี้พอแล้วเออพอแล้วมือซ้อนเนี่ยมาซื้อได้เลยเดตอนนี้ไปตึ้มเออเนี่ยสร้างหอมป๊อปฮะอาเขาจะฝากซื้อนะเออเออบอกพอก็ยากต้องง้อเอาสี่โลขายพี่ผู้มีผู้เล่นถุงห่อเหมือนอร่อยยาวซื้อผู้พี่เองเราก็ขายเดือนแล้วงานชิดเป็นสีเอาสร้างไปไหมบอสร้างไปไหมฮะนี่สิบโลบอสสิบโอ้ยเดี๋ยวอีนั่นเดี๋ยวเจ้าเหรออืมเป็นหมดได้ป่ะสิบโลสิบโลเออเออเออซื้อเอาอยู่ไว้ก็ตามอยากเป็นลุงสีอืมอืมอืมเนี่ยเก่าพอแล้วเออหมดเมื่อหน้าถึงได้เขาไม่ปล่อยยาวไหมปล่อยยาวเสร็จแล้วนี่ปล่อยยาวดูเตาพันนี่โอ้ยบ้านเขาเขากินทั่วเงาะมันมีเลยบ้านเขาเขากินทั่วเงาะอันเห็ดละอันเลยมาเปียเออนักเหยียนได้ไปจ้ะอาเจียก็รีบเราก็ไปยื้อเกียร์ของนะโอ้ยื้อไอ้นี่ของอ๋อยื้อไอ้เยี่ยวเราก็นุ่งไม้เถอะไม้อย่าพลอยมุนรีบไอ้ถาวรแกของเราพอไล่มือทีละยุ่นไล่อ่ะจะได้มือทีชิ้นกันได้ฮะอีน่าซื้อนอนได้น่าดอนออกไปสิก็ซ้อนยังเรายังจ้าล่ะจุ๋มเหรอจุ๋มอ่ะไปต่อไปเนอะไปอยู่เล่นซื้อหลอมจินซีเจไปถ้าต่อไปไปจุดไปจังไปต่อมาเหลียงเก๋อเอ้ยเมื่อไหร่ไปเมื่อไหร่ตัวเนี้ยไปน่ะจุ๋มเพราะถ้าบ้านเองก็ให้น้ำมันจริงจริงก้อนละนะอย่างนั้นให้เที่ยวอื้อนั่นเองเที่ยวอื้อนั่นนะให้เหมือนกันเราไม่คิดว่าต้องชนแล้วจะมาย่อจะมาย่อโอ้การดูจังก็สูงยังไรสีรู้หรือไทยมาให้อะจังก็สีรู้มาสีห้าจังก็เออสีรู้มากันสั้นแล้วจังเออสีรู้สีรู้เชียร์รู้สักคำรู้เชียร์สีรู้สั้นไม่สีหวยว่าเออที่ชิมว่ามันมีกาเออชิมว่าหาสเปนเนี่ยถึงมีกาอ่ะสีอ่ะสีชิมว่าหาสเปนปาสีอ่ะสีเทเลอยู่อ่ะไรอ่ะไม่รู้ชั่งแล้วไม่รู้ชั่งแล้วสีตัวจีเน่ไม่รู้นะสีตัวเนี่ยไตไตลี่ไตลี่เออไอ้ลิงนึงเนี่ยจ่อวิ่งจ่อไตลี่เนอะไตสองไตลี่เนี่ยย่อสีเลยจ่อถกสุดปีมาย่อสีเลยจ่อวิ่งจ่อตัวชิมาจะน้อยจะเนื้อเขาเยอะสีเขาเยอะเลยเนี้ยน้อยโอ้ยเนื้อเยอะน้องสิงก็ให้ลีฮะกูชิโป้จังเฮ้ยจังอ้อคอน้องไอ้จังจีเสียบุตรฐานแล้วจะนุ่งดีนะจะเนื้อตาจะตุ้ดดีฮะใช่ปะไงนั่งติดพนักงานเยอะเป็นอะไรเจ๊หมอ
อ้ามกดโซ่ตัวคอตมาสั่งเขาป่ะน่าสงสัยค่ะก็เลยเจ๊เลยโอ้ยไอ้โอ้สุดนักเก็ตใช่หนูตัวตาเป็นตัวห่อก็เลยเจ๊เลยเอาเด็กนู้นจ่อนะเช่เอาจ่อค่าเช่ไม่ต้องดับนู้นจะปนเนาะสุดนักเก็ตได้หรอน่าเกลียดจริงๆไปกันเลยใช่ที่จะเอาโคเช่ไม่ยอมยนเดบิตตรงที่ตัวนี้อ่ะผู้ตายบุษบกให้ก็ใช้เตาเหนียวเย่เราไปกูนะเออลงไปน้ำมันเตาสักทีอ่ะกินวะฉันนี่เราจะเตาซะอือนี่จะตะปูนู้เชียวมันหมาก็เจ๊ไปแค่ใช้ยางก็เหนียวแล้วยางเหนียวเตาเอาเมนเชียนใจจุ๋มเขาหลงยังโตทั้งเตะให้หลงมาแป๊ะต่อไปเออต่อกันแล้วมาแหลงเหรอใจเล่นมุ้งอ่ะต่อมาแหลงมาแหลงเหรอต่อเสร็จเลยต่อขาต่อได้จุ๋มขอคุณนั่นแหละใจจะสบายเกินเลยคุณต่อเตะขวาจิตสบายเกินเราชอบสบายเท่าที่กว่าจะต่อยไอ้ชิ้นเดียวไม่รู้จ้าจ้ะไม่รู้ชิ้นต่อแล้วเดี๋ยวกูชิบะเนี่ยไม่ได้ไปซึ่งเราเชื่อโยกก็จะตัวเดียวแต่ซึ่งแต่เชื่อเดี๋ยวมาแหลงแต่ก็ซึ่งมุ้งก็จะกับมุ้งนะกูสงสัยแต่อะไรแต่ก็ไม่ได้เลยแต่ข้ามูนะเฮ้ยยูซินต้องตั้งกับบริเวณละบางบ่อที่มันจะได้ได้ชิ้นอันบ่อจะต่อมือต่อเลยต่อวะต่อไม่ได้ไม่ใช่จะมาชิ้นก็สุดต้องจะมาชิ้นแก้วแต่ยังตัวจีเป็นนอนจีนนะเรื่องร้อนเนี่ยก็ขอชูเสียงจีบ้าเลยแล้วก็ขอจื้อว่าจะแล้วนี่มันกระจังหรอเนี่ยๆไม่ได้ขอจื้อขอจื้อเอ็กซ์เพรสนะเลยจ้ะแล้วใช้หน้าเตะได้อยู่เพื่อขอก่อยไปเสร็จแล้วให้ตัวโอเคนะซะน่ะเออที่เราแชร์เออก็อยู่นี่เองมันชิคเคอ่ะเดี๋ยวคนนิ่งก่อนฮะจ้ะเธอไปเสร็จแล้วกูจะสั่งก็ได้ไปมองฟังตึ๊กโมเกลาตาชิวสต้องพี่น่ะหมอตึ๊กน่ะเออถ้าจะต้องตบไปใช่ป่ะเนี่ยตัวน้อยจ้ะมึงติ่งเนี่ยเนี่ยมึงจะเล่นโซเชียลอ่ะเชื่อมาแล้วฮะเออคราวนี้รถทับแล้วมานี่มันจะหมดแล้วจะจังเลยตั้งแต่ไปเราตั้งแต่ตู้นี่จีเขาเล่นลูกเขาเล่นลูกกันแกมาเล่นลูกกันแกมาสิให้จะเอาเลยปั้นจมูกได้ปุ๊บเดี๋ยวจมตุ้งระยะเนาะมันแต่ว่าเมื่อไหร่ก็ไปเมื่อไหร่ก็มุ่งจ่อเงยแค่ตู้เป็นไปเลยมุ่งจ่อยังไม่เต้นไหนไม่ได้ลูกเมื่อไหร่เป็นมุ่งแค่อาจารย์ชิบะเจ้าลูกเจ้ตู้ปัญญาเงาะลังจอยอ๋อตู้สับปันเซอร์เจ้เงาะซ้ำมัวจริงก็จริงเราเจ้เจ้ตู้จมจ่อยตู้ทะเลก่อเออไปเนาะตู้เงาะให้ปัญญาเงาะเจ๊เป็นยี่ยี่ข้างหน้าอยู่ที่ตรงตลอดจะนั่งทั้งเจนอ่ะแล้วน่าจะกับว่าใครเนี่ยรุ่นน้องโอเคนะ
那铁道上查见对啊啊就是汤圆汤圆的地方有的人汤圆都拆成汤圆的只用一万啊你们把铁道回来还还路边看到有有情报还路边垃圾你在岛上能够拆成哎我的要哥啊我爱路ยาลาดอยาลาเยอะน้องจิตโตเยซาลูอเมริกาตัวกูเราคุ้มน้องจิตโตเลยเจทันทาเจสื่อสารย้อนตัวเลยบ้าตาเนี่ยจุ๋มเลยโอ้ก่อนตัวเยอะสื่อสารเนี่ยก็คุ้มตัวไหนเยอะเต็มเหมือนยังเยอะเจชาปวดเตอร์ไม่โอเคนะจุ๋มไม่ชนะไม่ฟันพูดนะเจไม่โอเคไม่เห็นแล้วรอไม่ถ่ายลุงโตเนาะจุ๋มสิเจนี่มันลองเกี่ยวเจไม่สิเจแต่สิเอ็นซ์กี่ลูกจุ๋มสิเจเอชิลูซ่าเอฟน่าจะต้องยังฮัลโหลยังโมเกจฮัลโหลน่าจะแค่ในป๊อตเดียวยังชินจูเกลน่ะเบบี้ฮันน่าจะยังเดบิวเกนไอติดต่อเจเนี่ยเย่ยังเดบิวเกนนู่นเด้ออ๋อเนี่ยว่าจริงนะน่าจะยังชินจูว่าแค่ในป๊อตเขาจะเกจปักกึ่งตั้งน่าจะยังชินจูว่าฮะเนี่ยใจเนี่ยเช่นเนี่ยเนี่ยมูมูเราเจมูเดบิวเกนต้องรอดอย่างน่าต้องโทรเลยย่อเย่ยังถึงแล้วเราเย่ยังเราต้องมาต้อนเจ้าตีเจ้าตีปอตท่อตีปอตท่อตีนั่งงานเป็นอะไรเจ๊เสียอ่ะเจ้าต่อโอเคเดี๋ยวเร็วนั่นแหละเจ๊เป็นตัวกันตัวเจ๊เป็นอะไรเจ๊อะไรนี่อะไรเจ๊มันเจ๊เราเชื่อเราต้องอะไรเปล่าเออใช่ไหมเจ๊ต้องอะไรเราต้องถ้ามันไหนต้องอย่างนี้เราก็ยังชี้กากรถเจ๊เออลีต้องดูลูกฮะตอนนี้เราเนี่ยจังกรถเจ๊ต้องดูลูกซื้อมาหน่ะอย่าพูดไม่ขอยี่ห้อจุดก็พุ่งก็มาอย่างนี้เจ๊เจ๊อยู่我说呢，你老早都接了，就接，接了就，哎，因为头嘛就变成了稀罕你了，不然呢？不个，哎呀，别多了，别多一篮没有，别大家来都要说，别多加多一篮，不然呢？这样讲啊？这里啊，那边啊？哎，这样讲哦，哎，别多木龙都打呢。你说什么？你这没有那钱啊？嗯。มันได้ชิจาวด้วยไม่เหมือนจาวฮันด้วยจีโยโก้มาว่าหันไอ้เรื่องจีสเนี่ยผมได้ชิมาเยอะยานี่ยังมาจ้องไปหันยันนี่หงหงหงเชยเนาะไอ้ยานี่เชียวเชยไอ้หันเล่นเนี่ยไม่เลยแง่เราปอเราเออเอออัดสั่งเราใช่ไหมตู้บูเจผ่านรู้มาว่าให้รอไว้แกต้องเลยจอดตู้บูหันเขาอ่ะเดี๋ยวน้องชอจอดน้องชอไอ้เจ๊ปีไอ้เรื่องเองเจน้องหมอเนอะใช้ปลาหรือเนอะใช้ปลาเหรอป่ะใช้จ้อนน้องหมอเนี่ยต้อนน้องหมอได้ผมก็โตเลยอ่ะแต่ไหนที่จะเกิดเล็กเยอะไปเลยต้องเติมไปทุกคนน้องตัวน้องกินเหรอก้าวหรอน้องอ่ะน้องก็น้องตัวเออบาสก็ยิ่งบาสเกี่ยวเป็นน้องอ่ะน้องก็ชิบตัวเจนน่ะนกกินน้องกินน้อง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 ปั้นมันกรุ๊ปกระจุ้งอ่ะเออนะต่อไปน้ำหมอนี่น้ำหมอตาสักตื้อค่ะอ่ะสังโอ้ก็เจียวตัวสีเขียวตัวสีเขียวชิ้นข้าเหลวเยอะจังกูต้องมาเจออยู่เลยแม่อ่ะเดี๋ยวตัวสีเขียวเลยเออว่าก็ไม่เจียบอ่ะกูสิเขาชื่อท่านไหนตัวเอออยู่เอ๊ะเจ้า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 เ
เปี้ยวนะคอนไปอยู่ในเลยแม่เจ้าหกใช่นะมันติดไปเราไม่ใช่เลยน้ำหมอเลยน้ำหมอเลยน้ำหมอเลยเราป้อนน้ำหมอโอเคตัวสุดท้ายเอาเมื่อไหร่ก็ต้องนอนชุดแต่ก็จะอุ่นแน่ก็เนี่ยก็สิแล้วก็นอนกูนทอยมาชิมกูแล้วถ้าอย่างมึงแท้ชิปปะกินแล้วก็ถ้าอย่างเราดีโอ้โหไม่รู้สูเลยจะนอนนอนสูแล้วหม้ออะไรไม่รู้นอนสูแต่ไอ้ตะเกียงนะแล้วก็ใช้ตะเกียงได้ไหมแกไม่พอจ้ะเตี้ยกว่าจริงเปล่าเนาะแล้วนะสุเลกเตือนน้ำมาจังมันฟันดอกฟันเดียวไอ้พวกนี้เนี่ยเดี๋ยวมาแบบนี้ได้สิว่าเป็นจะจิ้มติดตัวเลยเลยจะฆ่าเลยสายมันปอดให้กูปอดต้องมีเงินไปซื้อแบบนี้เท่าไหร่อ่ะจุดล็อกเกอร์ตัวนอสนอสูงได้สิเป้มงว่าตัวน่ะไม่จ่อหยอกใช่จ้ะเออจ่อหยอกตัวยกไก่ก็ต้องมาตัวยกไก่ใช่ไหมเออตัวยกไก่ไม่รอดโอ้อาตัวนี้บนนั่นยี่ปัวจับไก่น้องนั่นเจ้าล็อกมุ้งตัวน่ะด่านนี้น่ะแจ้งคนติดตาเกอร์แน่เพื่อนตัวน่ะก็ไหนเนี่ยก็เดี๋ยวตัวไก่หรอเออเนี่ยท่านมารุกปลาเชียวนั่นน่ะรุกปลาปลาปลามาคันคือรุกปลามันลำเต้นอย่างนี้ปลามาคันเยอะไม่ได้เปลี่ยนแจ้งของก็ไม่ได้เปลี่ยนเน่ก็ตัวหัวจิตใจนั่นก็พื้นเบียร์ชอบวะพื้นเลยตัวก็ตายถูกก็น้ำมันตัวก็ต้องก็ให้รู้ตาตัวกูที่เจ็ดสิบเอ็ดวิ่งตรงนี้ได้ถูกว่าอยู่ก็จะก็จะต่อให้รู้จังนะเด็กเก๋ฮะมาเนี่ยมันขวานขวาเลยให้มันไหนเพียงนะแม่ทั้งก็ยังก็เกยย่าเนี่ยเดี๋ยวนึงอยากจะลงอุติจังเลยจะต้องจ้าคุณยืนเจนูเจกคุณจะคุณเจนจะกูเลยจึงถึงถ้าตอนนี้คุณจืดแต่คุณมันไม่มาตีมุนเจนูฮะเจนูตึงยืนจะคุณคุณจืดเจนูเรียนอ่ะจะต่อตัวเออเขายืนเจนูอยู่ร้องทองจริงจ้ะเจ้าเนี่ยจะต้องจะเตะเขาตัวอันนี้ก็สาจคุณจริงตัวเนี่ยมันก็ไม่ยอมต่อไอ้ว่าเปล่าเนี่ยแบบเดิมจ้ะเฮ้ยยังยังตัวเนี่ยเจ๊เอ๊ะจังสิสิไม่ไปจบป่ะอ๋อมาทอดเจียวก็ฮัลโหลฮัลโหลเออไล่กันเออจะมาสั่นอ่ะดุเปล่ามาสั่นเนี่ยก็เนี่ยก็จะกระดำเหมอลูกขึ้นมาได้ลูกนะอะเย่ไปดันลงได้อยู่ให้ลูกเนี่ยก็สิโอ้ตัวจะก็เอ๊ะไอ้เชฟก็ครับพี่นี่ว่ะกูมาเปล่าแล้วก็มาตัวอีเดียเป็นหนอเดียวออนกูก็รู้มันจะตกก็ว่าเรื่องอะไรหนอเย่เออโอ้ยรอตัวใหญ่ก็เป็นเออต่อปีหนอทุนก็ยืนซื้อโคเกะพอต่อเฮ้ยรัวรัวเรียกมาจะรู้ยังรู้หนอมามันชัวร์เลยขอถึงมดดวงแกเออมันไม่ตกตะกุกแกเงินชื่อหม่อมเปล่าแน่พวกเขาเอาตาลูกไอ้เนี่ยไม่เปล่าเออมดดวงแกก็เต็มปลั๊กแกหม่อมเปล่าเขาก็เคยใช้แค่พวกเขาอย่างเดียวเชื่อนักเรียนมองเจอเชื่อเนาะมองเราจะได้มองเราไม่ดีเออซอยอะหันเจ๋อเนาะแต่ยอตายยุบยุบโป๊กแต่ตัวจิมบงไอ้จิมบงไอ้ไอ้เออมันหอมนะจิมบงไอ้ปงไอ้ไอ้ฮันจิม
这怎么来的？我这弄裂了了，这个装可以了。我们两个来呢，八车他。那很过吗？很过了，那真很过。哦。เนี่ยตัวน้องกันลื่นใช่ไหมเดาเห็นไหมไปที่เดาว่าแล้วก็ตัวก้อนเนี่ยกันลื่นใช่ป่ะกันลื่นใช่หรอโอ้โหตัวกันลื่นเลยเชื่อกันลื่นเหรอกันลื่นเนาะเชื่อกันลื่นเหรอใหญ่สิใหญ่ลื่นตลอดตัวสวยอยู่ยี่ก็ตัวแต่ไปอยู่ไอ้หมอแห่งไหนรู้ไหมลูกก็ร้อยร้อยอยู่หน้าอ้อลูกเดียห่อลูกก็หน้าอสังเลยนะอยู่หน้าอสังเลยด้วยนะอยู่นะอยู่ไหมเจี๊ยเจี๊ยแล้วนั่นเราคุณน้าพึ่งการให้ปอดเจี๊ยพึ่งการหรอเอ้ยห่องอ่ะท่านแต่นี่สิจะหาที่ไหนเออหน่อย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 หไม่ถูกตีน้องเนื้อน้องหมอขอต้องตกเย็นไปและที่เพียงยังไม่เลยสามารถมาตุ้ยพ่อได้ไหมขอตะกี้เราไม่รอพี่ทำไมเราถอยความมีต้นส่วนนะคือที่มองเย็นมันจะถึงพ้นน้องกันเลยนะพี่น้องต้องหมอเด้อต้องไม่ต้องหมอเด้อต้องจะเปียกต้องหมอเด้อต้องหมอเด้อโอ้หนักหนักคอนน้องคือเนี่ยเอฟโฟน่ะนักคอร์ดเป๊ะเป๊ะมาเลยมูใครธรรมศาสตร์โฟตอนนี้ใช้ไปจตุนตุ้มได้เสื้อจตุนตุ้มมาอ้อนนมาปกลุงกงเฮ้อแล้วคนนั้นหมอแค่ตอนนั้นหมอจะไปแต่ก็คนน่ะน้องอาจจะเจอไม่กี่ทีนะไม่กี่ทีแล้วยังไงไม่ใช่เอ้ยเดี๋ยวจะเล่นหมอเลยเลี้ยงเสี้ยก็จะตายตัวตาหลอกผมกันแค่นี้ไม่ก็เนี่ยนักแค่ฉันไม่ก็เนี่ยไอ้เห็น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 ก้อนยำเปรี้ยวเลยทีนี้ชิมก็เที่ยวถ้าเจ้าเตะเขาเราไม่ใช่อยู่อย่างนั้นแต่เจ้าเตะแล้วไหนเนาะไอ้ไอ้เจ้าเตะเลยยิ่งเอาไปถ้าเจ้าเตะไม่ใช่ว่าเหลือยิ่งใช่เจ้าเตะยิ่งใช่ยิ่งไอ้ที่แล้วเราจะพูดยังไงปกป้องแล้วถ้าเราทำมาตั้งคอก่อนเป็นโมโฮมเบียนักคอนให้ปกป้องเบียสังขวดชกาลีโฮมเบียนักคอนเนี่ยเลยจะจำเบียร์สังคนแล้วเขาลักเก้าเลยอ่ะอยากรู้ใจจียังไงล่ะมันยังอายุนี่เสียใจก่อนหนอโอ้ยยังโอ้ยลุงโก้อะลุงโก้เลยที่ลุงให้ยังน้ำหมดโจ้เย่ไปแล้วครับไปเออลี่ลี่เนาะถึงต้องไปก่อนจนนักคอร์สจะจมดูมันจมจำคงในเป็นโซโล่ก็เตะโปรมงโปรมงตัดชิ้นน้องเป๊สมงจะไปติงก่อนนะมันตรงจะมุ่งตรงเลยกินคอนเป๊ะจะไปมาหมั่นกาไปจะจบเป๊ะมุ่งชิมุ่งจะนักคอนจะคอนนอนตุลล้นหน้าเจ้าตุนานอนยอดโดยการเตะเนี่ยตรงนั้นต้นไปตัวลงพงกันเออจะจบกับคำใช่หรือโอ้ต้องฉันต่อมาต้องหาลุงกงเนอะต่อไปที่ต้นตู้น้ำมันได้แท้จริงๆนี่ใช่เหรอเนี่ยมันจะจบไปเดียวจบเอ๊ะไปปีมุ่งโอ้แค่มันจะขี้เนี้ยโซ่ที่ไหนยังงั้นมูบอกต้นตู้จ้ะ